హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ త్రివేణి. ఈరోజు మరొక మోస్ట్ రిక్వెస్టింగ్ వీడియో అయితే మేము ముందుకు వచ్చేసాను. ఈరోజు మోస్ట్ రిక్వెస్టింగ్ వీడియో ఏంటి అంటే వెట్ హెయిర్ కోంబింగ్ వీడియో ఏంటి విత్ రియల్ సౌండ్. దీన్ని ఎప్పటి నుంచో మన సబ్స్క్రైబర్ అయితే ఎప్పటి నుంచి అడుగుతున్నారు ఈ వీడియోని చేయమని. ఆ వీడియోని అయితే ఈరోజు చేస్తున్నాను. ఇప్పుడైతే వీడియోలోకి అయితే వెళ్ళిపోదాం. ఇక్కడ హెడ్ బాత్ చేసిన తర్వాత వెట్ హెయిర్ ఉంటుంది కదండి, మన తలంతా కూడా చాలా తడిగా ఉంటుంది డ్రై చేయకముందు. కాబట్టి ఈ టైంలో మనకి హెయిర్ అనేది కోంబ్ చేసిన వీడియో అయితే చేయమన్నారు. ఇప్పుడైతే కోంబింగ్ అయితే చేస్తున్నాను చూడండి. బ్యాక్గ్రౌండ్ మ్యూజిక్ అయితే ఇవ్వట్లేదు, ఎందుకంటే మనకి రియల్ సౌండ్ అయితే అడిగారు కాబట్టి ఎటువంటి బ్యాక్గ్రౌండ్ మ్యూజిక్ ఇవ్వకుండా అయితే ఈ వీడియోని అయితే చేస్తున్నాను. ఈ వీడియోని ఎంతగానో రిక్వెస్ట్ చేసినప్పటికీ కూడా నేను వీడియోని వెంటనే అప్లోడ్ చేయడానికి నాకు నెట్వర్క్ ప్రాబ్లం వల్ల అయితే అప్లోడ్ చేయలేకపోయానండి. మీరైతే ఇలాగే రిక్వెస్ట్ చేయండి, మంచి మంచి కామెంట్స్ చేయండి, నాకు ఇలాగే మంచి సపోర్ట్ని అయితే ఇవ్వండి. నేను ఇలానే మంచి మంచి వీడియోస్ చేస్తుంటాను. అలానే మన ఛానల్ ఎవరైతే ఫస్ట్ టైం వాచ్ చేస్తున్నారో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలానే డైలీ అయితే ఫాలో అవ్వండి. మన ఛానల్లోని వచ్చే బ్యూటీ టిప్స్ కానీ, హెల్త్ టిప్స్ గురించి కానీ, ఇలానే మోస్ట్ రిక్వెస్టింగ్ వీడియోస్ గురించి కానీ మీకు ఎటువంటి కామెంట్ అయినా మీరు చేయొచ్చు. నేను తప్పకుండా అయితే వీడియోని అయితే అప్లోడ్ చేస్తాను. అలానే కుకింగ్ వీడియోస్, బ్యూటీ వీడియోస్ ఏవైనా కూడా మీరు కామెంట్ చేయండి. వెయిట్ లాస్ సంబంధించింది కానీ, బ్యూటీకి సంబంధించింది దేనికోసమైనా మీరు కామెంట్ చేసినట్లయితే తప్పకుండా వీడియో అయితే చేస్తాను. ఇప్పుడైతే మీరు వీడియోని ఎక్కడ స్కిప్ చేయకుండా ఫస్ట్ నుంచి ఎండ్ వరకు అయితే చూసి మీకు ఎలా అనిపించింది అయితే కామెంట్ చేయండి. ఇప్పుడైతే వీడియోని అయితే ఫుల్గా అయితే వాచ్ చేసేయండి.
చూసారు కదా ఫ్రెండ్స్, మన సబ్స్క్రైబర్ ఎంతగానో రిక్వెస్ట్ చేసిన మోస్ట్ రిక్వెస్టింగ్ వీడియో అయితే వెట్ హెయిర్ కోంబింగ్ వీడియో విత్ రియల్ సౌండ్. ఇది కంప్లీట్ అయితే అయిపోయింది. ఈ వీడియో మీకు ఎలా అనిపించింది అయితే కామెంట్ చేయండి. అలానే ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మంచి మంచి కామెంట్స్ చేసి నన్ను ఇలానే ఎంకరేజ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.